สารัตน์พาแล สวัสดีจ้า เบิ่ง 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 มื้อนี้สิไปหยัง ไปหว่านปุ๋ยข้าวจ้ะ ไปมาแล้วรอบนึงเนาะ แล้วกลับมาเอาปุ๋ยอีก เอาใส่มอไซค์ไปจ้ะ นี่เบิ่ง กำลังตักปุ๋ยเนาะ เดี๋ยวหลานพาแลให้เบิ่งจ้ะ นี่ ตักปุ๋ย ตักใส่ถุงกระสอบอาหารหมานี่จ้ะ เอาใส่หน้ารถมอไซค์ไป นี่ ปุ๋ยตราเกษตร ปุ๋ยตราหยัง ปุ๋ยเคมีตรารถเกษตร 1688 เนาะ เดี๋ยวหลานพาแลตักก่อนเด้อจ้ะ คนออกไปหว่านปุ๋ยเต็มอยู่ มันเอาไปหลายบ่ได้ มันหนัก กลับมาเอาเทื่อละหน่อย มื้ออื่นสิพาเด็กน้อยไปหว่านนาโคก ไปเลี้ยงบ่กุ้มดอกแม่ใหญ่ มันบ่ย้านเฮาพร้อมพู้นแหล้ว ย้านมันตื่นแล่นหนีเบิด มันเป็นพวกแพรกๆ จั่งใด๋ดู ยามมื้อเช้าหนาวอยู่แม่ใหญ่ เห็นอีแม่มันว่ายามมื้อเช้าหนาว แต่ก่อนสิแจ้งอะ ปวดคือเก่าเล่าล่ะ นั่งเบิ่งโทรทัศน์อยู่ในเฮือนล่ะ บอกว่าให้อยู่ในเฮือน จ้า เอาไปส่ำนี้จ้ะนี่ เบิดแล้วค่อยกลับมาเอาใหม่เนาะ จ้า เอาใส่หน้ารถไปจ้ะ ไปจ้ะ ทีนี้เดี๋ยวเราไปหว่านกันอยู่นาเนาะ ไปเจอกันอยู่นาจ้ะ มาฮอดแล้วนะจ้ะ นี่ เดี๋ยวสิตักใส่กระถาง นี่ ตักใส่ถังหน่อยนี่จ้ะ เดี๋ยวจานตักใส่ถังเนาะ มื้อเช้าหลานพะแลหว่านทั้งพุ้นแล้ว หว่านไอ้เลยคอกงัวไปพุ้น แล้วก็ไอ้หม่องนี้งานหนึ่งจ้ะ นี่ เลยสางหน่อยมานี่งานหนึ่ง มื้อวานพาน้องมาหว่านไฮ่ใหญ่พุ้นแล้ว เหลือแต่ปลายๆ พุ้นจ้ะ มาทีนี้ เดี๋ยวเรามาตักใส่กระถางไปหว่านกันจ้ะ เอามาหลายบ่ได้นะจ๊ะเนาะ เอามาบ่ไหวเนาะ ขับรถไถบ่เป็น มื้ออื่นจั่งค่อย น้องไปโรงเรียนมื้ออื่นจั่งค่อยสิเอาใส่รถไถ ไปหว่านอีกนาโคกจ้ะ ห่ออ้อยๆ ไว้ให้มันขึ้นท่วมหญ้าเนาะ หัวแต่มีน้ำจ้ะ นี่จ้ะ เห็นบ่ ไปจ้ะ ที่เนี่ย เดี๋ยวเราไปหว่านกันเนาะ มื้อนี้เอาขาตั้งกล้องมานำ เฮ็ดผู้เดียวจ้ะ เฮ็ดไปเทื่อละหน่อยเนาะจ้ะเนาะ เดี๋ยวก็ค่อยแล้วไปเนาะ ค่อยเฮ็ดค่อยแล้วจ้ะ สิหว่านหม่องนี้ล่ะ มาเด้อ มาเด้อ ผู้ใดสิหว่านปุ๋ยซอยหลานผู้แล ไปจ้ะ ดี๋ยวหลานพะแลไปเอาอีกนะจ๊ะ นี่จ้ะ เอามาแล้ว มาเบิ่งทางหว่านบัดทีนี้ กระเป๋าที่สะพายนี่กระเป๋าเปล่าจ้ะ เดี๋ยวผู้ลางคนถามว่าสะพายกระเป๋าเฮ็ดหยังอีกล่ะ กระเป๋าซื่อๆ เนาะ บ่ได้ถอดวางไว้ เอามาใส่ขาตั้งกล้องจ้ะ นี่ ตัวพื้นนั่น เฮ็ดไร่เฮ็ดนา เฮ็ดเป็นเบิดละจ้ะ ลูกชาวนาเนาะ แต่ว่าเฮ็ดบ่เก่งเนาะ หลานพะแลบ่ได้เฮ็ด โอ้ย ตั้งแต่เรียนจบ 10 กว่าปีแล้ว ไปเฮ็ดงานกรุงเทพฯ อันนี้พ่อลาวเฮ็ดบ่ได้เนาะ เฮาก็ต้องจำเป็นที่ต้องมาเฮ็ด มาเลี้ยงน้องจ้ะ มาอยู่บ้านเลี้ยงน้อง มาเบิ่งพ่อเบิ่งแม่เนาะ มันก็ถึงเวลาแล้วมั้ง หลานพะแลว่า คันมันบ่มีคนเฮ็ด เฮาก็ต้องกลับมาเฮ็ดคือเก่าจ้ะ เนาะ ลูกชาวนาเนาะ เฮ็ดจั่งใดได้เนาะ ตรงนี้มันบ่มีน้ำดอกจ้ะเนี่ย หว่านๆ พอมันถืกกลิ่นปุ๋ยซื่อๆ ไปหว่านหม่องอันที่ หม่องมีน้ำจ้ะ ไปสิเน้นๆ ปุ๋ย เดี๋ยวเอาไว้ส่ำนี้ก่อนนะจ้ะเนาะ เดี๋ยวหลานพอแลสิไปเอามาหว่านให้มันแล้วจ้ะ เดี๋ยวขออนุญาตตัดคลิปก่อน